อาตมานั่งทำความเพียร ยืนเดินนั่งนอนนานเป็นปีมันไม่เคยสงบ หลวงปู่พูดคำหนึ่งว่า คันเห็นลมก็ไคดอกนาเดี๋ยวนี้ ว่าซั่น พอแต่เห็นลมนี่ก็ไคดอกนาเดี๋ยวนี้ ว่าซั่น โอ้ มันคือเว้าให้อุกอั่งเอาแท้น้อบาดนี้ มันสิเห็นแนวใด ลมมันบ่มีตนมีโต อันเห็นแนวมันเป็นตาเห็นแน่ก็ไค ว่าคันเห็นลมก็ไคดอกนา ว่าซั่น บ่มีโตมันคือพัดต้นไม้ล้ม ลาวว่า พัดเฮือนพัดซานจนโค่น คันว่าบ่มีโต มันบ่มีตั๋ว มันบ่เคยเห็นจักเทื่อ ว่าซั่น ลาวก็ว่าคันเห็นลมนี่ก็ไคแน่ดอกนา ว่าซั่น ไอ้เราไม่เคยคิดเลยว่ามันจะเคยเห็น หมดความหวังที่จะเห็นลมหายใจ แต่ก็ทำไม่หยุด ยืนก็ดู เดินก็ดู นั่งก็ดู นอนก็ดู ทำอะไรก็ดูลมหายใจไป ดูไปดูมา มีอยู่วันหนึ่งฝนตกเบาๆ ลงไปเดินจงกรมข้างล่างไม่ได้ ดินมันแฉะ ไฟฟ้าไม่มีสมัยก่อน ป่ามันดง กุฏิห้องเดียว จุดเทียนไว้ก็เดินจงกรม เดินไปเดินมา เดินก็ไม่ได้เดินอะไรหรอก เดินดูลมหายใจนี่แหละ เรามันโง่ เอาดูอย่างอื่นมันไม่ทัน ดูการเคลื่อน การไหว ดูการยก การเหยียบ การก้าว โง่ สติปัญญามันทึบ เอาอันเดียวนี่เลยว่าจับยัดใส่หูดังนี่ ว่าซั่น เดินมีสติดูลมหายใจเข้าออก เข้าออกไป ไปถึงหัวสุดของจงกรม กำลังจะเวียนกลับ กำลังจะเลี้ยวกลับ เห็นลมไหลออกจมูก ไหลขาวออกไปเหมือนสูบบุหรี่ เขาสูบยาออกดังตรวดๆ โตบ่ได้สูบยาแม่นหยัง บาดนี้ไหลออกดัง ขาวจันพาน จันพาน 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 พอเห็นอันนี้ปั๊บ มันอ่อนหมดเลยตัวเนี่ย เหมือนกับไม่มีกระดูก เหมือนกับผักเขียวๆ แล้วเอาน้ำร้อนไปลวก ยุบลงเลยอยู่ อ่อนยวบลงเบิดโต นั่งลงกับหม่องเลยบาดนี้ เห็นลมนี่มันไหลออกไปแล้วไหลเข้ามาแน่นเต็มรูจมูก ไหลไปไหลมาไหลไปมา ขาวหมดทั้งตัวเลย เป็นควัน เป็นควันกลุ้มหุ้มเป็นใยเหมือนตัวมอนตัวไหมนี่ บ่มีหยังบ่ได้ นั่งอิงติ้งลงไปนี่ มีแต่ลมหุ้มขาวจันพาน เพ่งจิตไปแตกหน้า โอ้ย จะแม่นเชื่อเพิ่นหลายหั่นนี่ ก็แม่นเพิ่นมาแขกมากอกจักสามเทื่อ อย่าเชื่อข้อยเด้อ ก็บ่ต้องเชื่อ นั่งคุกเข่าดีๆ ก็กราบไปหาหลวงปู่ กราบมาไป เพิ่นนอนก็อย่า เพิ่นนั่งก็ตาม เพิ่นนั่งถ่ายอยู่ในส้วมก็ตาม บาดนี้ กราบครูบาอาจารย์ขนลุกขนพอง จะมันแม่นความเพิ่น